สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติเจ๊ตาเป็นของมื้อคืนนี่ค่ะพี่น้อง เป็นของวันที่ 8 เนาะค่ะ แนวทางใหม่กับวันที่ 9 มื้อแลง เป็นวันอังคารเนาะพี่น้อง กราบขอโทษขออภัยของเจ๊ตาพารวย บ่เดินบ่เข้าเด้อพี่น้อง สองตัว วันที่ 5 เข้าอยู่ วันที่ 8 หลุดไปอีกแล้วค่ะ หลุดไป บ่กล้าเข้าสองงวดเนาะ เข้าแต่ตัววิ่งรูดพี่น้อง ขอโทษขออภัยหลายๆ อ้าว ไผจะตามเจ๊ตาต่อมื้อแลง แก้มือใหม่ไปมื้อแลง 2 ทุ่ม กับเจ๊ตาพารวยค่ะ วิ่งรูด วิ่งรูดให้ 6 กับ 9 ค่ะ สองตัวสี่หาง 61 60 93 94 เบิ้ลค่ะ 66 หางเดียว สามตัวสองหางค่ะ 694 961 ค่ะ ของเจ๊ตาพารวย วิ่งรูดเด่น 6 ตัวเดียวเด้อค่ะ เน้น 62 กับ 94 ค่ะ สามตัวหางเดียวค่ะ 694 ของเจ๊ตาพารวย ไผจะตามต่อกับเจ๊ก็แคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ค่ะพี่น้อง คลิปนี้ก็จะมีเจ็ดเซียนดังคือเก่าค่ะ จะมีเจ๊ตาพารวย อ.เพชร เลขล็อกโฟกัส ไทยมักหวย เลขลับน้ำโสม รับสายด่วน แล้วก็ ช.ชัยชาญค่ะ ไผจะตามของผู้ใด เจ๊ตาอ่านชื่อให้ฟังแล้วก็เตรียมแคปหน้าจอเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ไผจะตามของผู้ใดก็มาเบิ่งพิจารณาไปพร้อมกับเจ๊ตาเนาะค่ะ อ.เพชรค่ะ อ.เพชร วันที่ 8 ลาวพัฒนาออก 526 ค่ะ สามตัวบน 85 ล่าง ของเพิ่นเข้าไปวิ่งรูดกอดข้อกันมา ล่างกับบนเนาะพี่น้อง 6 บน 5 ล่าง สองตัวบ่เดินบ่เข้า ขอโทษขออภัยค่ะ เอฟซี อ.เพชร วันที่ 5 เพิ่นเข้าอยู่เด้อค่ะ วันศุกร์ที่ผ่านมาเนาะ จะเป็นของวันจันทร์ที่ 8 หลุดไปค่ะ สองตัว แต่ว่าตัวเด่นเพิ่นวิ่งรูดยังเดินยังมาอยู่เด้อค่ะ ของ อ.เพชร เอามาตามใหม่ไปต่อกับเพิ่น ตามใหม่ไปต่อค่ะ เด่น อ.เพชรให้ 7 กับ 0 ค่ะ สองตัวสี่หาง 70 71 04 03 ค่ะ เบิ้ล 77 กับ 00 สามตัวสองหางค่ะ 704 071 เด่น 7 ตัวเดียว รอง 0 เน้น 70 กับ 04 ค่ะ สามตัวเน้นหางเดียว 704 อ.เพชร ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอมื้อแลงค่ะพี่น้อง เป็นวันที่ 9 เนาะ เป็นวันอังคารที่ 9 แก้มือใหม่ไปใหม่ไปต่อค่ะพี่น้อง เป็นมือใหม่แล้ว เอฟซี อ.เพชรเนาะ ถ้าจะตามต่อไปใหม่กับเพิ่นก็แคปหน้าจอไว้ค่ะ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เอามาต่อกับเลขล็อกโฟกัส ล็อกโฟกัสเพิ่นหลุดไปเด้อค่ะพี่น้อง ล็อกโฟกัสเป็นมื้อคืนนี้วันที่ 8 เนาะค่ะ ลาวออก 526 85 ล่าง ของเพิ่นหลุดไปทั้งบนทั้งล่างทั้งสองตัว วิ่งรูดบ่เข้าบ่เดินค่ะ สองงวดติดมิดอิ่มซิม ล็อกโฟกัส เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ อะไรก็เกิดขึ้นได้ไม่แน่นอน พี่น้องเนาะ มื้อแลงล็อกโฟกัส ไม่มีอะไรแน่นอนสำหรับแนวทางเนาะพี่น้อง มาไปตามต่อ มือใหม่ แนวทางใหม่ของเพิ่น เด่นค่ะ ล็อกโฟกัสให้มา 9 กับ 1 สองตัวสี่หาง 91 90 12 13 ค่ะ เบิ้ล 99 กับ 11 ค่ะ สามตัวสองหาง 913 190 ค่ะ เด่น 9 กับ 1 ทอกันเด้อพี่น้อง วงกลมให้สองทอกัน 90 กับ 13 ค่ะ สองตัวเน้นสองหาง 913 สามตัวเน้นหางเดียวค่ะ 913 เลขล็อกโฟกัส ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ ล็อกโฟกัส เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ต่อกับเพิ่นมื้อแลง กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อกับไทยมักหวยค่ะ เอา เอฟซีไทยมักหวยว่าจั่งใด เพิ่นกอดคอกันมาอยู่เด้อค่ะ วันที่ 8 กอดคอกันมาอยู่พี่น้อง แต่สองตัวบ่เดินเนาะ 526 สามตัวบน 85 ของเพิ่นกะ 8 กับ 6 ค่ะ กอดคอกันมา สองตัวต้องขอโทษขออภัย บ่เข้าเนาะพี่น้อง บ่มา จับคู่ไม่เดินไม่มา เด่นเพิ่นวิ่งเข้าทั้งสองงวดติดเด้อค่ะ ไทยมักหวย เอา ไผจะตามต่อ แจ้มือใหม่พี่น้อง แจ้มือใหม่ ไปต่อมื้อแลงเนาะ กับไทยมักหวย อะไรก็เกิดขึ้นได้ค่ะ เอา ไทยมักหวยลาวพัฒนาค่ะ เด่นเพิ่นให้มา 8 กับ 1 สองตัวค่ะ สี่หาง 81 80 17 16 เบิ้ลค่ะ 88 กับ 11 สามตัวค่ะ 817 881 เด่นค่ะ 8 กับ 1 เด่นเท่ากัน เน้น 81 กับ 17 ค่ะ สองตัวสองหาง 881 ค่ะพี่น้อง สามตัวหางเดียวเพิ่นเน้น ไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มา ไผจะไปต่อพี่น้องนะ ไปต่อกับไทยมักหวยก็แคปหน้าจอเนาะค่ะ ครับ ขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่อง แล้วก็เอฟซีพร้อมเนาะพี่น้อง บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามากดไลค์กดแชร์กดติดตาม เข้ามาให้กำลังใจในช่องของเจ๊ตาพารวยค่ะ กราบขอบพระคุณหลายๆ ค่ะ เลขลับน้ำโสม วันที่ 8 ลาวพัฒนาออก 526 85 เข้าไป 2 กับ 8 เนาะ กอดคอกันมาเด้อพี่น้อง วิ่งเพิ่น 2 กับ 8 บนล่างเนาะ สองตัวนี่กราบขอโทษขออภัยพี่น้อง บ่มาบ่เดินบ่มีเนาะค่ะ บ่มีบ่มา สองงวดติด หลุดไป หลุดแล้วหลุดเลย เลขลับน้ำโสม เลขลับน้ำโสมหลุดสองงวดพี่น้อง สองตัว วิ่งรูดเพิ่นเข้ามาอยู่งวดหนึ่ง เข้ามางวดวันที่ 8 เนาะ วันที่ 5 ก็หลุดค่ะ มาต่อกันมื้อแลง เด่นลับน้ำโสมเพิ่นให้มา 3 กับ 8 ค่ะ สองตัวสี่หาง 38 39 484 83 เบิ้ลค่ะ 33 กับ 88 สามตัวค่ะ 384 839 เด่นค่ะ เด่น เพิ่นวงกลมให้ 3 กับ 8 สองตัวค่ะ 38 กับ 84 เน้นสองหาง สามตัวบ่มีบ่มาเด้อพี่น้อง สามตัวบ่มี บ่มีเด่น เพิ่นบ่เด่น บ่วงกลมให้นะคะ เพิ่นบ่เน้นบ่เจาะให้เนาะ เพิ่นทอกัน ไผมักหางใดก็จัดหางนั่นค่ะ เลขลับน้ำโสม แคปหน้าจอเราไปต่อค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เอามาไปต่อกับลับสายด่วนค่ะพี่น้อง เอา เอฟซีลับสายด่วน ผู้ถามหาผู้รอคอยพี่น้อง วันที่ 8 เพิ่นออกเข้าไปอยู่ 8 ตัวหนึ่งค่ะ 8 วิ่งของเพิ่น สามตัว 526 ค่ะ สามตัวบน 85 ล่างค่ะ วิ่งรูดเพิ่นยังบ่ทันหลุดเด้อค่ะ ยังเข้าไปอยู่ วันที่ 5 วันศุกร์ที่ผ่านมานี่จะเป็นวันจันทร์เนาะพี่น้อง ประวัติของเพิ่นเนาะ ประวัติของลับสายด่วนค่ะ เพิ่นยังมายังเดินอยู่ทั้งสองงวด แต่สองงวดก็หลุดไปสองตัวค่ะพี่น้อง บ่เข้าบ่มาค่ะ มาไปต่อใหม่มื้อแลงวันที่ 9 ลับสายด่วนลาวพัฒนาค่ะ เด่นเพิ่นให้มา 1 กับ 2 สองตัวสี่หางค่ะ 12 13 25 24 เบิ้ลค่ะ 11 กับ 22 สามตัวค่ะ 124 112 วิ่งรูดเพิ่นเด่น 2 รอง 1 เด้อค่ะ เด่น 2 ตัวเดียวค่ะพี่น้อง 12 กับ 24 ค่ะเพิ่นเน้น สามตัวบ่มีเน้นบ่มีเจาะค่ะ ไผชอบหางใดก็จัดหางนั้นค่ะ เอาที่เฮาชอบเฮามักเนาะพี่น้อง กราบขอบบุญขอบคุณลับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อกันกับ ช.ชัยชาญค่ะพี่น้อง เอา ช.ชัยชาญ ลาวพัฒนาวันที่ 8 เป็นของมื้อคืนนี้ กอดคอกันมาอยู่เด้อพี่น้อง 2 บน 8 ล่าง วิ่งรูดเพิ่น แต่ว่าจับคู่บ่มี บ่เข้า บ่เดินค่ะ ไม่มีไม่เดินเนาะ ขอโทษขออภัยแทน ช.ชัยชาญค่ะ วิ่งรูดเพิ่นเดินอยู่ทั้งสองงวดค่ะ เอฟซี ช.ชัยชาญเป็นจังใดน้อเนาะ เป็นจังใดเนาะ มาไปใหม่มื้อแลงค่ะ มื้อแลง 2 ทุ่มครึ่ง เด่นค่ะ ชัยชาญให้มา 4 กับ 9 สองตัวกับสี่หาง 49 48 91 92 เบิ้ล 44 กับ 99 ค่ะ สามตัวสองหาง 491 449 ค่ะ เด่น 4 กับ 9 ค่ะ วงกลมไม่ทอกัน เน้น 49 กับ 1 กับ 91 ค่ะ 91 สองตัวเนาะ สามตัวค่ะ 449 ช.ชัยชาญ ไผจะต่อมื้อแลง แคปหน้าจอค่ะ แคปหน้าจอ เราไปต่อกับ ช.ชัยชาญเนาะพี่น้อง ไปต่อกันมื้อแลง กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ 2 ทุ่มครึ่ง กับลาวพัฒนา มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ